ওম হ্রিং দুর্গায় নমঃ। ওম সর্বমঙ্গলমঙ্গলে শিবে সর্বার্থসাধিকে শরণে ত্র্যম্বকে গৌরী নারায়ণী নমস্তুতে। শরণাগত পরিত্রাণ পরায়ণে সর্বসাক্ষী হরে দেবী নারায়ণী নমস্তুতে। সৃষ্টি স্থিতি বিনাশানং শক্তিভূতে সনাতনে গুণাশ্রয় গুণময়ী নারায়ণী নমস্তুতে। দেবং পুষ্পে কালী কালী নমো নমো। এতেয়ং পুষ্পে ইন্দ্রাদি রসনিষ্পাদেভ্যো নমো। এতেয়ং পুষ্পে মৎস্যাদি রস।